వెల్కమ్ టు రామాస్ తెలుగు. ఈరోజు మనం ఎపిసోడ్ 15 పార్ట్ 2 చూడబోతున్నాం. మీరు ఇంకా ముందు ఎపిసోడ్ చూడకపోతే డిస్క్రిప్షన్లో లింక్ పెట్టాను, చూసేయండి. లాస్ట్ ఎపిసోడ్లో హీరో హీరోయిన్ అంతా వింటారు కదా. లోపల ఏం జరుగుతుందంటే జామిన్ గారు లేచి తను ఇంట్రడ్యూస్ చేసుకుంటారు. హీరో వాళ్ళ మదర్ జామింగా అని అంటుంది. హీరో వాళ్ళ డాడీ భయంతో వణికిపోతూ ఉంటాడు. అండ్ నేను చెప్పేది విను ప్లీజ్ ప్లీజ్ అని అడుగుతూ ఉంటాడు. తర్వాత అప్పుడే జామిన్ గారు హీరో వాళ్ళ మదర్ని గుర్తుపెట్టేసిద్ది. తనే తన బెస్ట్ ఫ్రెండ్ అని. హీరో వాళ్ళ మదర్ కూడా అవును అంటుంది. ఇదంతా హీరో హీరోయిన్ వాళ్ళు కూడా విని అరే మొత్తం పోయింది అనుకుంటారు. తర్వాత మళ్ళీ లోపల చూపిస్తారు. జామిన్ గారు ఏమంటారంటే మీరిద్దరు మ్యారేజ్ చేసుకున్నారని నాకు తెలియదు, అండ్ నీకు హీరో వాళ్ళ మదర్ తెలియదని ఎందుకు చెప్పావు అని అడుగుతుంది. ఓహో అలా చెప్పావా నాన్న అన్నట్టు హీరో వాళ్ళ ఫాదర్ వైపు చూస్తుంది. అతనేమో వణికిపోతూ ఉంటాడు. మేమిద్దరం ఫ్యూ డేస్ బ్యాక్ ఒక రెస్టారెంట్లో మీట్ అయ్యాము అని చెప్తూ ఉంటుంది. హీరో వాళ్ళ ఫాదర్ వద్దు చెప్పొద్దు అంటూ ఉంటారు. కానీ జామిన్ గారికి అదేమీ అర్థం కాదు. సో ఇంకా హీరో వాళ్ళ మదర్ అది విన్న తర్వాత ఓ నిన్ను చూడటానికి వచ్చాడా ఆ రోజు అని చెప్పి నవ్వుతూ ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్ నువ్వు ఎక్కడ ఉంటావు అని అడుగుతుంది. దానికి హీరో వాళ్ళ ఫాదర్ వద్దు చెప్పొద్దు అని సైకిల్ చేస్తూ ఉంటాడు. ఎందుకంటే హీరో వాళ్ళ ఫాదర్ ఒక ప్లేస్కి వెళ్ళాలనుకుంటాడు కదా, అది ఆ ప్లేస్ ఈ ప్లేస్ ఒకటే అందుకని. కానీ ఇదంతా జామిన్ గారికి తెలియదు కాబట్టి చెప్పేస్తుంది. హీరో వాళ్ళ ఫాదర్ అయ్యో చెప్పేసింది అనుకుంటాడు. అటు సైడ్ ఉన్న హీరో హీరోయిన్ వాళ్ళు కూడా షాక్ అవుతారు, ఎందుకంటే వాళ్ళకు కూడా తెలియదు కాబట్టి. తర్వాత మళ్ళీ హీరో వాళ్ళ మదర్ ఓహో నువ్వు అక్కడ ఉంటావా అని చెప్పి నవ్వుతూ ఉంటుంది. హీరో వాళ్ళ ఫాదర్ ఇంకా భయంతో వణికిపోతూ ఉంటాడు. తర్వాత జామిన్ గారు మళ్ళీ హీరో వాళ్ళ మదర్ని పిలిచి ఇలా అంటారు, నేను చాలా మిస్ అయ్యాను అని చెప్తుంది. దానికి హీరో వాళ్ళ మదర్ నేనైతే ఇంకా ఈ లైఫ్లో నేను చూస్తాను అనుకోలేదు అని చెప్పేసిద్ది కొంచెం రూడ్గానే. జామిన్ గారు కూడా దానికి చాలా బాధపడతారు. తర్వాత హీరో వాళ్ళ మదర్ హీరో వాళ్ళ ఫాదర్తో నువ్వు జరిగితే ఇంక నేను వెళ్తాను అని చెప్తాంది. హీరో వాళ్ళ డాడీ నేను చెప్పేది విను అంటాడు. కానీ హీరో వాళ్ళ మదర్ బయటకు వస్తుంది. బయట ఉన్న వీళ్ళిద్దరూ మళ్ళీ వాళ్ళ పొజిషన్కి వెళ్ళిపోతారు. తర్వాత హీరో వాళ్ళ మదర్ ఆ రూమ్ నుంచి బయటికి వస్తుంది. ఇంకా ఏమీ మాట్లాడుతూ సైలెంట్గానే ఏడుస్తూ అక్కడి నుంచి వెళ్ళిపోయింది. హీరో హీరోయిన్ హీరో వాళ్ళ డాడీ అందరూ ఫాలో అవుతారు. కానీ ఎవరిని పట్టించుకోకుండా అలా వెళ్ళిపోతూ ఉంటుంది. హీరో వాళ్ళ మదర్ అలా వెళ్ళిపోయిన తర్వాత హీరో వాళ్ళ ఫాదర్ని చూసి ఒకటి ఇచ్చేసి ఇదంతా నీ వల్లే అని చెప్పి లోపలికి వెళ్ళిపోతాడు. తర్వాత హీరో వాళ్ళ ఫాదర్ మరి ఏం చేయను పెద్ద సమస్యలో చిక్కుకున్నాను అయ్యో దేవుడా అనుకుంటూ ఉంటాడు. తర్వాత హీరో వాళ్ళ మదర్ ఒక రెస్టారెంట్లో ఉంటుంది. ఎవరు కాల్ చేసినా ఎత్తదు. స్విచ్ ఆఫ్ చేసి పాడేయాలి నా ఫోన్ని, కానీ నా కస్టమర్స్ కాల్ చేస్తున్నారని పెట్టుకున్నాను, ఎవరైతే నాతో ఉంటే బాగుండు అని అనుకుంటూ ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్కి ఒక ఫోన్ కాల్ వస్తుంది. ఫోన్ చేసింది ఎవరో కాదు ఓఎన్జోనే. ఇంకా హీరో వాళ్ళ మదర్ కూడా మాట్లాడుతూ ఉంటుంది. అప్పుడే చెప్తుంది సాడ్గా ఉన్నాను అని. దానికి ఓహో అలాగా మీరు ఇప్పుడు ఎక్కడ ఉన్నారు నేను వస్తాను అని చెప్తే దానికి హీరో వాళ్ళ మదర్ ఏంటి నువ్వు ఇలాంటి ప్లేసెస్కి వస్తావా అని కొంచెం టీజింగ్గా చెప్తూ ఉంటుంది. దానికి మళ్ళీ ఏమంటుందంటే ఫస్ట్ మీ లొకేషన్ ఇవ్వండి నేను వస్తాను అని చెప్తుంది. ఆ నెక్స్ట్ సీన్లో హీరో హీరోయిన్ని చూపిస్తారు. వాళ్ళిద్దరూ డిన్నర్ చేస్తూ ఉంటారు. హీరోయిన్ అడిగింది హీరో వాళ్ళ మదర్కి ఏమన్నా అవుతుందా అంటే దానికి హీరో ఇలా మా మమ్మీకి చాలాసార్లు జరిగింది కానీ వచ్చేస్తుందిలే అని చెప్తుంది. దానికి హీరోయిన్ కూడా ఓకే ఉంటుంది. తర్వాత వాళ్ళిద్దరూ తింటూ ఉంటారు. హీరోయిన్ హీరోతో ఫుడ్ సూపర్గా ఉంది అని చెప్తుంది. దానికి హీరో రేపు నీకు దీనికన్నా మంచి ఫుడ్ తెప్పిస్తానని చెప్తాడు. హీరోయిన్ కూడా థ్యాంక్ యూ చెప్తుంది. తర్వాత అలాగే హీరో హీరోయిన్ మాట్లాడుకుంటూ ఉంటారు. వాళ్ళిద్దరూ అలా మాట్లాడుకుంటూ ఉన్నప్పుడు అప్పుడే డోర్ దగ్గరికి ఎవరో వస్తారు. అదెవరో కాదు హీరో వాళ్ళ మదర్ ఇంకా ఓఎన్జో. ఇద్దరు తాగి తూగినట్టు వస్తూ ఉంటారు. వాళ్ళిద్దరిని చూసి హీరో హీరోయిన్ వాళ్ళ దగ్గరికి వెళ్తారు. హీరో వాళ్ళ దగ్గరికి వచ్చి వాళ్ళ మదర్ని తీసుకొని ఏం చేస్తున్నారు ఇంత ఎందుకు తాగారు అని అరుస్తూ ఉంటాడు.
అండ్ హీరో వాళ్ళ మదర్ని తీసుకొని వెళ్ళి సోఫాలో కూర్చోపెడతాడు. ఇంకా హీరో వాళ్ళ మదర్ ఫుల్గా తాగి ఉంది కాబట్టి, చూసావా నువ్వెంత మంచి కొడుకువి, నా ముచ్చి కొడుకువి, నాకు ఎవ్వరు వద్దు, నువ్వు ఉంటే చాలు, మీ నాన్న వద్దు, నాకు నువ్వే కావాలి అని మాట్లాడుతూ ఉంటుంది. హీరో వాళ్ళ మదర్ ఓఎన్జో గురించే మాట్లాడుతూ ఉంటుంది. ఓఎన్జో హ్యాపీగా ఫీల్ అవుతుంది, కానీ హీరోయిన్కి అది అంత కంఫర్టబుల్గా ఉండదు. తర్వాత హీరో వాళ్ళ మదర్ ఓఎన్జోని దగ్గరికి రా అనుకుంటూ తన దగ్గరికి తీసుకుంటుంది. తన్ని దగ్గరికి తీసుకొని తల మీద కిసెస్ ఇస్తూ ఉంటుంది అండ్ థ్యాంక్ యూ సో మచ్ అని చెప్తూ ఉంటుంది. ఓఎన్జోని అలా చూసి హీరోయిన్ కొంచెం బాధపడిద్ది. తర్వాత హీరో వాళ్ళ మదర్ తను మనకి చాలా చేసింది, తను వాళ్ళ ఇంటి దగ్గర వదులు అంటే హీరో ఏమీ మాట్లాడకుండా ఉంటారు. తర్వాత ఓఎన్జో సరే ఇంక నేను వెళ్తానని చెప్తుంది. హీరో కూడా లేస్తాడు డ్రాప్ చేయడానికి. అలాగా హీరో ఓఎన్జోతో పాటు బయటికి వెళ్ళిపోతాడు. తర్వాత హీరోయిన్ హీరో వాళ్ళ మదర్ దగ్గరికి వెళ్ళి తన్ని కరెక్ట్గా పడుకోబెట్టిద్ది సోఫాలో అండ్ హీరో వాళ్ళ మదర్తో మాట్లాడుతూ ఉంటుంది. కానీ హీరో వాళ్ళ మదర్ హీరోయిన్ని ఓఎన్జో అనుకొని, ఓఎన్జో థ్యాంక్ యూ సో మచ్, నువ్వు నీ బెస్ట్ ఇచ్చావు మా ఫ్యామిలీకి హెల్ప్ చేయడానికి, థ్యాంక్ యూ సో మచ్ అని చెప్తూ ఏడుస్తూ ఉంటుంది. హీరో వాళ్ళ మదర్ తన్ని ఓఎన్జో అనుకున్నారని హీరోయిన్ చాలా బాధపడుతుంది. తర్వాత హీరో వాళ్ళ మదర్ ఓఎన్జో నాకు ఒక ఫేవర్ చేయి అని అడుగుతుంది. హీరోయిన్ కూడా చెప్పండి అని చెప్తుంది. హీరో వాళ్ళ మదర్ ఏమీ చెప్పకుండా అలాగే నిద్రపోతారు. హీరో వాళ్ళ మదర్ అలా అనేసరికి హీరోయిన్ చాలా బాధపడుతుంది. తర్వాత నెక్స్ట్ డే హీరో వాళ్ళ ఇల్లు చూపిస్తారు. ముగ్గురు టిఫిన్ చేస్తూ ఉంటారు. తర్వాత హీరో వాళ్ళ మదర్ మాట్లాడుతుంది. ఓఎన్జో నాకు చెప్పింది, తను నీ గురించి సారీగా ఫీల్ అవుతుందంట, తను సారీ చెప్పాలనుకుంటుందంట, నిన్ను కలవాలనుకుంటుంది అని చెప్తుంది. హీరోయిన్ కూడా కొంచెం బాధగానే ఉంటుంది. తర్వాత హీరో చెప్తాడు, నేను ఎందుకు కలవాలి అంటే హీరో వాళ్ళ మదర్ దానికి తన్ని సారీ చెప్పనివ్వు అండ్ నువ్వు యాక్సెప్ట్ చేయి అని చెప్తే, దానికి హీరో నాకు ఆల్రెడీ ప్లాన్స్ ఉన్నాయి, నేను డిన్నర్ వెళ్తున్నాను అని చెప్తాడు. దానికి హీరోయిన్ పర్వాలేదు మనం వేరే రోజు వెళ్దాము అని చెప్తుంది. దానికి హీరో వాళ్ళ మదర్ కొంచెం కన్ఫ్యూజ్ అవుతుంది. హీరోయిన్ చెప్పిద్ది, నాకుతో బయటికి వస్తానని ప్రామిస్ చేశాడు అంటే మనం తర్వాత వెళ్దామని హీరోని చూసిద్ది. హీరోకి అది అస్సలు నచ్చదు, బట్ హీరోయిన్ కోసం ఓకే అంటాడు. తర్వాత హీరోయిన్ ఒక పెద్ద బొకే పట్టుకొని హీరో వాళ్ళ ఫాదర్ దగ్గరికి వెళ్తుంది. హీరో వాళ్ళ ఫాదర్ దగ్గరికి వెళ్ళి ఆ బొకే ఇచ్చి, ఇది తీసుకోండి, వైట్ టర్నిప్స్ క్షమించడానికి ఉపయోగపడతాయి, ఇది హీరో వాళ్ళ మదర్కి ఇవ్వండి అని చెప్తుంది. హీరో వాళ్ళ ఫాదర్ దాన్ని తీసుకొని థ్యాంక్ యూ చెప్తాడు. దానికి హీరోయిన్ ఇది ఒక్కటే సరిపోతుందా ఆంటీని కూల్ చేయడానికి అని అంటాడు. దానికి హీరో వాళ్ళ ఫాదర్ నా దగ్గర వేరే ఒకటి ఉంది అని చెప్తాడు. దానికి హీరోయిన్ ఏంటది అని అడుగుతుంది. తర్వాత హీరో వాళ్ళ ఫాదర్ జామిన్ గారు ఇచ్చిన డబ్బులు హీరో వాళ్ళ మదర్కి ఇచ్చేసి, ఇది నీకు ఇచ్చేస్తున్నాను, ఇది నాకు జామింగ్ ఇచ్చింది, ఇంకా తను ఆ రోజు ఎందుకు వచ్చిందంటే నేనే చెప్పాను నేను ఒక స్టోర్ రన్ చేస్తున్నానని అంతా ఎక్స్ప్లెయిన్ చేయడం స్టార్ట్ చేస్తారు. హీరో వాళ్ళ మదర్ అలా నేను నమ్ముతాను అనుకుంటున్నావా అన్నట్టు చూస్తూ ఉంటుంది. ప్లీజ్ నమ్ము అని అడుగుతూ ఉంటాడు. తర్వాత హీరో వాళ్ళ డాడీ హీరోయిన్ ఇస్తుంది కదా ఆ ఫ్లవర్స్ హీరో వాళ్ళ మదర్కి ఇస్తాడు, కానీ తను గట్టిగా అరిచేసరికి మళ్ళీ పెట్టేస్తాడు. అండ్ హీరో వాళ్ళ మదర్ అడుగుతుంది, నువ్వెందుకు యాంగ్ మీ ఉండే ప్లేస్కి వెళ్ళాలనుకుంటున్నావు ఎందుకు అని అరుస్తుంది. దానికి హీరో వాళ్ళ ఫాదర్ దానికి బదులు నన్ను కొట్టేయచ్చు కదా అని అంటాడు. దానికి హీరో వాళ్ళ మదర్ నవ్వుతుంది. అండ్ తర్వాత హీరో వాళ్ళ డాడీ నీ ఇష్టం వచ్చినట్టు నన్ను కొట్టు, కానీ ఈ డబ్బులు తీసుకో అని ఇస్తాడు. దాన్ని హీరో వాళ్ళ మదర్ కింద పారేసి, నువ్వు ఒక పని చేయి, ఈ డబ్బులు తీసుకో, ఆ ప్లేస్కి వెళ్ళిపో, జాంగ్మీతోనే ఉండు, తనతోనే బతుకు, నన్ను వదిలే అని చెప్తుంది. తర్వాత హీరో వాళ్ళ డాడీ మోకాళ్ళ మీద పడి ప్లీజ్ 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 అని అడుగుతూ ఉంటాడు. దానికి హీరో వాళ్ళ మదర్ కాళ్ళు చూపించి మళ్ళీ వెనక్కి తీసేసుకొని, నిన్ను కొట్టడం కూడా వేస్టే అని చెప్తుంది. అండ్ ఇవన్నీ ఇక్కడి నుంచి తీసుకొని ఇక్కడి నుంచి వెళ్ళిపో అని చెప్తుంది. దానికి హీరో వాళ్ళ ఫాదర్ లేదు నేను వెళ్ళను అని అంటూ ఉంటాడు. దానికి హీరో వాళ్ళ మదర్ ఏమంటుందంటే, నా కోసం ఏమిటైనా చేస్తావా, అయితే ఇక్కడి నుంచి వెళ్ళిపో అని చెప్పి అక్కడి నుంచి వెళ్ళిపోతుంది. దానికి హీరో వాళ్ళ ఫాదర్
హీరో వాళ్ళ మదర్ కాళ్ళు పట్టుకొని ఏడుస్తూ ఉంటాడు. హీరో వాళ్ళ మదర్ గట్టిగా ఒకటి ఇస్తుంది. ఇంకంతే కింద పడిపోతాడు. తర్వాత హీరో వాళ్ళ మదర్ అక్కడి నుంచి వెళ్ళిపోతుంది. తర్వాత జామీన్ గారు ఒక రెస్టారెంట్లో వెయిట్ చేస్తూ ఉంటారు. అప్పుడే అక్కడికి హీరో వాళ్ళ మదర్ అన్ఎక్స్పెక్టెడ్గా వచ్చింది. ఇంకా ఇద్దరు కూర్చొని మాట్లాడుకుంటూ ఉంటారు. అప్పుడు జామీన్ గారు, నిన్ను చూడాలి అనుకున్నాను, నిన్ను చూడకుండా వెళ్ళిపోదాం అనుకుంటున్నానంటే దానికి హీరో వాళ్ళ మదర్, నిన్ను నేను చూడాలనుకోలేదు అని అంటుంది. జామీన్ గారు మంచిగా మాట్లాడినా హీరో వాళ్ళ మదర్ కొంచెం రూడ్గా మాట్లాడుతూ ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్, నన్ను చూడడానికి వచ్చావన్నావు కదా, చూసావు కదా, ఇంకా వెళ్ళు అంటే దానికి జామీన్ గారు తను రాశారు కదా లెటర్, అది ఇస్తారు. అండ్ హీరో వాళ్ళ మదర్తో, ఇంకా నేను వెళ్తాను, ఇది ప్లీజ్ చదువు అని చెప్పి అక్కడి నుంచి వెళ్ళిపోతారు. ఇంకా హీరో వాళ్ళ మదర్ కూడా కొంచెం సాడ్గానే ఉంటుంది. అలాగే ఆ లెటర్ని తీసుకుంటుంది. తర్వాత సీన్లో హీరో ఇంకా ఇంజో తింటూ ఉంటారు. అదే హీరో వాళ్ళ మదర్ తీసుకొని వెళ్ళమంటుంది కదా, అందుకని హీరో వచ్చి ఉంటాడు. ఇంకా ఇంజో సారీ చెప్తుంది. దానికి హీరో, నేనే మీకు థ్యాంక్ యూ చెప్పాలి, నిన్న మా మమ్మీకి కంపెనీ ఇచ్చారు కదా అంటే దానికి ఇంజో, అదేమీ లేదు, నేను సిన్సియర్గా సారీ చెప్దాం అనుకుంటున్నానంటే దానికి హీరో, సరే మీ సారీ యాక్సెప్టెడ్ అంటాడు. తర్వాత ఇద్దరు తింటూ ఉంటారు. తర్వాత చేయమంటుందంటే, మనం ఇద్దరం ఒకరితో ఒకరు నిజాయితీగా ఉందామనుకున్నాం, కానీ నేను బ్రోక్ చేసేసాను అని అంటుంది. హీరోకి ఏమీ అర్థం కాకుండా కన్ఫ్యూజ్ ఫేస్లో పెడతాడు. దానికి మళ్ళీ ఇంజో, ఇప్పటి నుంచి మిమ్మల్ని చాలా బాగా చూసుకుంటాను అని చెప్తుంది. దానికి హీరో, అయ్యో అదేమీ వద్దు, మనం ఇద్దరం జస్ట్ కొలీగ్స్లా ఉందాం చాలు అని చెప్తాడు. దానికి ఇంజో ఏమీ మాట్లాడుతూ కొంచెం సాడ్గా కూడా ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్ని చూపిస్తారు. తను ఆ లెటర్ చదువుతుంటుంది. ఆ లెటర్లో ఏముంటుందంటే, నేను చైనాకి వెళ్ళిపోతున్నాను, సారీ నీకు ముందే చెప్పట్లేదు, నాకు అక్కడ వేరే వాళ్ళు ఇష్టము, సో నేను అక్కడికి వెళ్ళిపోతున్నాను, మా పేరెంట్స్ నన్ను క్షమిస్తారని అనుకుంటున్నాను, నాకు తెలుసు నువ్వు దీని తర్వాత నన్ను చాలా హేట్ చేస్తావని, ఒక్క మాట కూడా చెప్పకుండా వదిలి వెళ్ళిపోతున్నాను కదా, ఇట్లు నీ బెస్ట్ ఫ్రెండ్ జాంగ్వి అని రాసి ఉంటుంది, నువ్వు నాకు రిప్లై ఇస్తావని అనుకుంటున్నాను అని రాసి ఉంటుంది. తర్వాత జాంగ్వి గారిని చూపిస్తారు. తను ఎయిర్పోర్ట్లో ఉండి ఉంటుంది. అండ్ ఏమంటుందంటే, నీకోసం నేను ఎప్పటికైనా వెయిట్ చేస్తాను, త్వరగా రా అని అంటుంది మనసులో. ఆ లెటర్తో పాటు ఇంకా ఫోటో కూడా ఉంటుంది. అది హీరో వాళ్ళ మదర్ ఇంకా జాంగ్వి తీసుకున్నది, చిన్నప్పుడుది. దాన్ని చూసి హీరో వాళ్ళ మదర్, ఇది నేను, ఇది జాంగ్వి అనుకుంటూ ఉంటుంది. చాలా సాడ్గా ఫీల్ అవుతుంది. తర్వాత హీరోయిన్ హీరో కోసం వెయిట్ చేస్తూ ఉంటుంది. హీరో వస్తున్నాడంటే చాలు క్యాష్ కౌంటర్ దగ్గరికి పరిగెత్తుంది. అండ్ హీరో స్టోర్ లోపలికి వస్తాడు. హీరో వచ్చి రాగానే హీరోయిన్ తన వైపు పరిగెడుతుంది. కానీ హీరో హీరోయిన్ని ఆపేసి ఆ శానిటైజర్ బాటిల్ తీసుకొని తను కుట్టుకుంటూ ఉంటాడు. చూసావా, ఇప్పుడు ఓఎన్జో వైరస్ నుంచి మనం తొలగిపోతాము అని చెప్తాడు. దానికి హీరోయిన్ నవ్వుతుంది. తర్వాత హీరో, చూసావా నేను అంతా పర్ఫెక్ట్గా శానిటైజ్ అయిపోయాను అంటే హీరోయిన్ దానికి మీరు ఇంకా అవ్వలేదు అని చెప్పి హీరో చేయి తీసేసుకొని చేతికి మళ్ళీ శానిటైజర్ వేస్తుంది. ఇది తీసుకోండి, ఇప్పుడు మీరు పర్ఫెక్ట్ అని చెప్తుంది. తర్వాత హీరోయిన్ హీరోని అడిగిద్ది, ఈరోజు ఫాస్ట్గా వచ్చేసారే అంటే దానికి హీరో ఏమంటాడంటే, నిన్ను మిస్ అయ్యాను అందుకే ఫాస్ట్గా వచ్చేసాను అని చెప్తాడు. అండ్ ఈరోజు మా డాడీ వస్తాడు స్టోర్ చూసుకోవడానికి అని చెప్తాడు. ఏ అంటుంది హీరోయిన్. అప్పుడే హీరో వాళ్ళ డాడీ అక్కడికి వస్తాడు. తర్వాత హీరో హీరోయిన్ ఇంటికి వెళ్తారు. ఇంటికి వెళ్ళిన వెంటనే హీరో వాళ్ళ మదర్ హీరో దగ్గరికి వచ్చి, ఏం తిన్నావు అని అడుగుతుంది. హీరోయిన్ కొంచెం కన్ఫ్యూజన్గానే ఉంటుంది. అప్పుడు హీరో వాళ్ళ మదర్, ఏం తిన్నావు, మీరిద్దరు మీట్ అయ్యారా, తను సారీ చెప్పిందా, నువ్వు యాక్సెప్ట్ చేసావా, ఓఎన్జోతో ఏం చేసావు అని అంటుంది. హీరోయిన్ చాలా బాధపడుతుంది, ఓఎన్జోతో వెళ్ళాడు అని. హీరో దానికి చిరాకు పడుతూనే దాని గురించి వదిలేయమా అంటాడు. కానీ హీరో వాళ్ళ మదర్ దాన్ని వదలకుండా, నిన్న తను చెప్పింది, తను నిజంగా సారీగా ఫీల్ అవుతుందంట వాళ్ళ మదర్ చేసిన దానికి అని అంటూ ఉంటుంది. దానికి హీరో, తను సారీ చెప్పింది, నేను సారీని తీసుకున్నాను అంతే అని అంటాడు. దానికి హీరో వాళ్ళ మదర్,
ఓంజో ఇప్పుడు నిన్ను నిజంగానే ఇష్టపడుతుంది అని చెప్తుంది. దానికి హీరో అమ్మ ప్లీజ్ ఈ టాపిక్ గురించి మాట్లాడకు అని చెప్తాడు. వాళ్ళిద్దరూ మాట్లాడుకోవడం చూసి హీరోయిన్ నేను ఇప్పుడు రూమ్కి వెళ్ళిపోతానని చెప్పి అక్కడి నుంచి వెళ్తుంది. హీరోయిన్ వెళ్ళిపోయిందనుకొని హీరో వాళ్ళ మదర్తో ఓంజోతో నా గురించి మాట్లాడకమ్మా అని చెప్తాడు. కానీ హీరోయిన్ వెళ్ళి ఉండదు. అక్కడ నిల్చొని వీళ్ళు మాట్లాడుకుంది వింటూ ఉంటుంది. దానికి హీరో వాళ్ళ మదర్ ఏమైంది నీకు అని అడిగితే దానికి హీరో గట్టిగా అరుస్తూనే మేమిద్దరం విడిపోయాం అంతా అయిపోయింది అని చాలా గట్టిగా అరుస్తాడు. అండ్ ముందు మనకేం చేసిందో మర్చిపోయావా అని అంటే దానికి హీరో వాళ్ళ మదర్ కూడా అరుస్తూనే దానివల్లే కదా నేను ఇన్సిడెంట్స్ క్వీన్ అయ్యాను అని అంటుంది హీరో వాళ్ళ మదర్. దానికి హీరో దాన్ని అలా ఎందుకు రిమెంబర్ చేసుకుంటాం మమ్మీ అని అడుగుతాడు. హీరోయిన్ తన వల్లే గొడవ పడుతున్నారని చాలా బాధపడుతూ ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్ ఏమంటుందంటే తనే ఫస్ట్ పర్సన్ నన్ను అలా ట్రీట్ చేయడానికి అని అంటుంది. దానికి హీరో ఏంటి నేను మళ్ళీ తనతో వెళ్ళాలా అని అంటాడు. దానికి హీరో వాళ్ళ మదర్ అవును అది కావాలి నాకు దానికన్నా ఇంకేమొద్దు అని చెప్తాడు. హీరోయిన్ అలా వినేసి చాలా బాధపడుతూ ఉంటుంది. తర్వాత హీరో వాళ్ళ మదర్ నా కోసం తనతో ఉండమన్నట్లే నీ కోసమే ఉండమంటున్నాను తనకు కూడా నువ్వంటే ఇప్పుడు ఇష్టము అని చెప్తుంది. హీరోకి చాలా కోపం వస్తుంది. దానికి ఏమంటాడంటే తనంటే నీకు అంత ఇష్టం ఉండైతే నువ్వే వెళ్ళి తనతో ఉండొచ్చు కదా అని చెప్పి అక్కడి నుంచి వెళ్ళిపోతాడు. చాలా గట్టిగా అరుస్తాడు అండ్ డోర్ని కూడా గట్టిగా బాదుతాడు. హీరో వాళ్ళ మదర్ ఇది విని చాలా బాధపడుతుంది. దాన్ని చూసిన హీరోయిన్ కూడా ఇదంతా నా వల్లే అని చాలా బాధపడుతుంది. హీరో వాళ్ళ మదర్ వెళ్ళిపోయిన తర్వాత హీరోయిన్ కూడా చాలా బాధపడుతూ తన రూమ్కి వెళ్ళిపోయింది. నెక్స్ట్ డే హీరో ఆఫీస్కి వెళ్తాడు. హీరో వాళ్ళ మదర్తో మాట్లాడాలి అనుకుంటాడు కానీ మాట్లాడు. అసలు టిఫిన్ కూడా తినకుండా అక్కడి నుంచి వెళ్ళిపోతాడు. తర్వాత హీరో వాళ్ళ ఫాదర్ ఏమైంది వీడికి అని అనుకుంటాడు. తర్వాత హీరో వాళ్ళ మదర్ దగ్గరికి వెళ్తాడు. టిఫిన్ తిందురా అని హీరో వాళ్ళ డాడీ హీరో వాళ్ళ మదర్ని పిలుస్తాడు. కానీ హీరో వాళ్ళ మదర్ డోర్ క్లోజ్ చేసి బయటికి పో అని అంటుంది. హీరో వాళ్ళ ఫాదర్ కూడా అలానే చేస్తాడు. అండ్ అందరికీ ఏమైంది ఈరోజు అని అనుకుంటాడు. తర్వాత హీరోయిన్ స్టోర్కి వెళ్తూ ఉంటుంది. ఆ కొత్త మేనేజర్ హీరోయిన్ స్టడీ టేబుల్ని బయట పారేస్తూ ఉంటాడు. అది చూసి హీరోయిన్ పరిగెత్తుకుంటూ స్టోర్ దగ్గరికి వస్తుంది. హీరోయిన్ దగ్గరికి వచ్చి ఏం చేస్తున్నారు ఇది ఎందుకు పారేస్తున్నారు హీరో దీన్ని నా కోసం వదిలాడు అని చెప్తుంది. దానికి నేను ఇప్పుడు ఇక్కడ కొత్త మేనేజర్ అని అంటాడు. అండ్ మీరిద్దరూ ఎంత దరిద్రంగా స్టోర్ నడిపారో నాకు తెలుసు. ఇప్పుడు నువ్వు అంతా మర్చిపో నేను చెప్పేదే చేయాలి. అండ్ మన కొత్త ఎంప్లాయ్ తినే అని ఒక అమ్మాయిని హీరోయిన్కి పరిచయం చేస్తాడు. ఆ మేనేజర్ ఏమంటాడంటే తిను కంఘి సూపర్గా బిజినెస్ చేస్తుంది అంటాడు. హీరోయిన్ అలానే చూస్తూ ఉంటుంది. ఆ అమ్మాయి నా పేరు కంఘి అంటుంది. హీరోయిన్ కూడా తన్ని ఇంట్రడ్యూస్ చేసుకుంటుంది. తర్వాత ఆ అమ్మాయి నువ్వు నేను అనుకున్న దానికన్నా చాలా యంగ్గా ఉన్నావు అని అంటుంది. హీరోయిన్కి కంఘికి అస్సలు పడదు. ఇద్దరు కొంచెం ఆర్గ్యూ చేసుకున్నట్టు ఉంటూ ఉంటారు. తర్వాత ఆ మేనేజర్ ఏమంటాడంటే కంఘి బ్లాక్ బెల్ట్ అంటాడు. అండ్ షేక్ హ్యాండ్ ఇవ్వు అని చెప్తాడు. దానికి కంఘి కూడా అవును నేను కరాటే బ్లాక్ బెల్ట్ అని చెప్పి షేక్ హ్యాండ్ ఇస్తుంది. హీరోయిన్ కూడా కంఘికి షేక్ హ్యాండ్ ఇస్తుంది. కంఘి ఇదే నా ఛాన్స్ అన్నట్టు హీరోయిన్ చేతిని గట్టిగా నొక్కుతూ ఉంటుంది. ఆ మేనేజర్ కూడా దానికి సపోర్ట్ చేస్తూ ఉంటాడు. కంఘి ఇలా చేస్తుందని హీరోయిన్కి అర్థమైంది. హీరోయిన్ కూడా గట్టిగా ప్రెస్ చేస్తుంది. ఇంకంతే కంఘికి చాలా నొప్పి వస్తుంది. అమ్మ అమ్మ అని అరుస్తూ ఉంటుంది. దానికి హీరోయిన్ ఈ చెత్త తెలివితేటలు పనిలో చూపించు అని చెప్పి అక్కడి నుంచి వెళ్ళిపోయింది. తర్వాత కంఘి అమ్మో ఇదేమి చిన్నది కాదు అని అనుకుంటుంది. తర్వాత హీరోయిన్ యాజ్ యూజువల్గా వర్క్ చేస్తూ ఉంటుంది. ఆ మేనేజర్ హీరోయిన్ని ఊరికే డిస్టర్బ్ చేస్తూ ఉంటాడు. ఓఎన్జో చెప్పింది కదా ఎలా అయితే తన్ని అక్కడి నుంచి వెళ్ళిపోవాలి అని. సో ఇంకా చాలా ఏడిపిస్తూ ఉంటాడు. ఈ పని చేయి ఆ పని చెయ్యి అని అంటూ ఉంటాడు. దానికి హీరోయిన్ ఓరి నాయనో వీటితో ఎలా భరించాలో అని అనుకుంటుంది. అండ్ కొంచెం రెస్ట్ తీసుకోవడానికి స్టోర్ రూమ్కి వచ్చి అక్కడ కూర్చుంటుంది. హీరోయిన్కి ఎక్కడ చూసినా హీరోతో గడిపిన మూమెంట్సే గుర్తు వస్తూ ఉంటాయి. హీరోయిన్ అలాగే కొంచెం సేపు బాధపడి ఇంటికి వెళ్ళిపోతుంది. ఇంటికి వెళ్ళిపోయిన తర్వాత హీరో వాళ్ళ మదర్ బెడ్ మీద పడుకొని ఉంటుంది. సో అది చూసి హీరోయిన్ హీరో వాళ్ళ మదర్ దగ్గరికి వస్తుంది. హీరోయిన్తో హీరో వాళ్ళ మదర్ ఏమంటుందంటే
నేనేం తప్పు అడిగాను? వాడి కోసమేగా అడిగాను. వాడెప్పుడు నన్ను ఇంతలా తిట్టలేదు అండ్ అరవలేదు. ఇదంతా నేను ఎందుకు చేస్తున్నాను? వాడి కోసమే చేస్తున్నాను. నాలాగా నా కొడుకు బతకద్దు అని అనుకున్నాను. వాడికి కొంచెం రిచ్ లైఫ్ ఉండాలి, అప్పుడే వాడు అంత కంఫర్ట్గా ఉంటాడు అని అన్నాను. అది తప్ప? దానికి హీరోయిన్ కూడా చాలా బాధపడుతుంది. అండ్ అంతా సర్దుకుంటాయి, మీరంత వరీ అవ్వకండి అని చెప్తుంది. ఆ నెక్స్ట్ సీన్లో హీరోయిన్ డిన్నర్కి వెళ్ళి ఉంటాడు. తర్వాత హీరోయిన్ నూడిల్స్ని ఒకలాగా పాట్లో వేస్తుంది. ఇది చూసి హీరో కొంచెం షాక్ అవుతాడు. హీరో కూడా అలానే తింటాడు అంటాడు. ఇంకా హీరోయిన్ ఏమైంది అంటే, నేను ఆ నూడిల్స్ గురించి అడుగుతున్నానంటే దానికి హీరోయిన్ అవును, అది నేను అలానే తింటాను అని చెప్తుంది. ఎవరు దాన్ని అలా తినరు అంటే దానికి హీరో, కొందరున్నారు వాళ్ళు తినరు అంటే, అవునా, వాళ్ళకి అసలు టేస్టే తెలీదు అంటుంది. హీరో హ్యాపీగా ఫీల్ అవుతాడు, ఎందుకంటే హీరోయిన్కి కూడా సేమ్ టేస్ట్లు తనలాగే ఉన్నాయి అని. ఇంకా వాళ్ళు అలాగా మాట్లాడుకుంటూ ఉంటారు. హీరోయిన్ని ఈరోజు ఎవరైనా నన్ను ఏడిపించారా స్టోర్లో అంటే హీరోయిన్ ఎవరు లేరని అబద్ధం చెప్తుంది. తర్వాత హీరోయిన్, మీ మమ్మీకి మీరు సారీ చెప్పాలి అని అంటుంది. దానికి హీరో, అవును చెప్పాలి అన్నట్టు చూస్తూ ఉంటాడు. మీరు మీ మమ్మీతో నిన్న రాత్రి అలా అరిచి ఉండకూడదు అని చెప్తుంది. దానికి హీరో, నేను ఎప్పుడు మా అమ్మ మాటే వింటాను, కానీ నిన్న ఓంజో గురించి మాట్లాడింది కదా, అదేమి నువ్వు మనసులోకి తీసుకోకు సరేనా అని అంటాడు. దానికి హీరోయిన్ కూడా సరే అని అంటుంది. అండ్ తర్వాత హీరోయిన్ తింటూ ఉంటూనే మనసులో అనుకుంటుంది, నువ్వు అసలు చేంజ్ అవ్వకూడదు, మీ అమ్మకి నువ్వు కైండ్ అయిన సన్గానే ఉండాలి, అండ్ మీ పనిలో మీరు చాలా బెస్ట్గా వర్క్ చేయాలి. అసలు నేనే లేకునంటే నువ్వు మీ అమ్మతో గొడవ పడేవాడివి కాదు, అండ్ నువ్వు ఓఎన్జోతో వెనక్కి వెళ్ళిపోవడానికి ఓకే చెప్పేవాడివి అని అనుకుంటూ ఉంటుంది. హీరో చూసి తిను అని చెప్తాడు. హీరోయిన్ ఒక స్మైల్ ఇచ్చి మళ్ళీ తన మనసులో ఇలా అనుకుంటుంది, అసలు నేనే లేకునంటే, చుట్టూ లేకపోయి ఉంటే నువ్వు మీ మదర్తో గొడవ పడేవాడివి కాదు, నువ్వు నీలాగే ఉండేవాడివి అంటాడు. మళ్ళీ హీరో, తిను లేకపోతే అంతా నేనే తినేస్తా అని అంటాడు. ఇంకా హీరోయిన్ నవ్వి తింటూ ఉంటుంది. హీరో కూడా తింటూ ఉంటాడు. తర్వాత హీరోయిన్ ఇంటికి వచ్చేస్తుంది. ఇంటికి వచ్చేసి ఒకసారి ఆ రూమ్ అంతా చూస్తుంది. ఇంత బెస్ట్ రూమ్ నా లైఫ్లో మళ్ళీ దొరకదనుకుంటాను అని అనుకొని లైట్ ఆఫ్ చేసి వెళ్ళిపోతూ ఉంటుంది. తన సూట్ కేసుతో కిందికి దిగుతూ ఉంటుంది. హీరోయిన్ కిందికి వచ్చేసి హీరో వాళ్ళ మదర్ ఫాదర్ ఉన్న రూమ్కి చూస్తూ ఉంటుంది. హీరో వాళ్ళ మదర్ని చూసి, మీరు చాలా మంచివారు, మీలాంటి వాళ్ళని నేను నా లైఫ్లో చూడలేదు, థ్యాంక్ యూ, అండ్ మీరు కోరుకున్న దానికి నేను అడ్డుగా రాను అని చెప్తుంది. అండ్ హీరో వాళ్ళ డాడీని చూసి థ్యాంక్ యూ అన్నిటికీ థ్యాంక్ యూ అని చెప్పి అక్కడి నుంచి వెళ్ళిపోతూ ఉంటుంది. అండ్ వెళ్ళే ముందు లాస్ట్గా ఒక్కసారి హీరో వాళ్ళ రూమ్కి చూస్తుంది. హీరో నిద్రపోతూ ఉంటాడు. హీరోని చూసి హీరోయిన్, మీకు నేనంటే ఇష్టమని చెప్పారు, అప్పుడు నేను చాలా హ్యాపీగా ఫీల్ అయ్యాను, అదే సేమ్ టైం భయపడాను, అందుకే మీరు చెప్పలేదు, కానీ నా మనసు లోపల మీరు కూడా అంటే నాకు ఇష్టం, కానీ ఇప్పుడు మీ దగ్గర నుంచి వెళ్ళిపోతున్నా, మీరు మళ్ళీ మీలాగే ఉండండి, నేను మిమ్మల్ని ఎప్పటికీ మర్చిపోలేను, మీరు నాతో ఎలా మాట్లాడారో, ఎలా ఆటలాడారో, మనమిద్దరం ఎలా పరిగెత్తారో ఎప్పటికీ మర్చిపోను, థ్యాంక్ యూ సో మచ్ అని చెప్పిద్ది. హీరో ఇదంతా చెప్పేసిద్ది. తను అప్పుడే ఏడ్చే స్టేజ్లో ఉంటుంది, కానీ స్మైల్ చేసిద్ది. అక్కడితో ఈ ఎపిసోడ్ ఎండ్ అయిపోయిద్ది. హీరోయిన్ మళ్ళీ హీరో దగ్గరికి వస్తుందా, హీరోయిన్ని కలుస్తారా, లేదా సాడ్ ఎండింగ్ ఉంటుందా, ఇదంతా నెక్స్ట్ ఎపిసోడ్లో చూద్దాం. అండ్ మీరు కనుక ఇంకా మా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలా చేయడం వల్ల మేము వీడియో ఎలా పెట్టగానే మీకు నోటిఫికేషన్ అలా వస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.